เพลงต่อไปอยากให้ทุกคนช่วยพวกเราร้องเพลงไปด้วยได้ไหมครับดีไหมครับได้ไหมโอเคพอเรา let's go 자 그러면은 이 기세를 몰아서 저희 바로 다음 곡 가볼까 하는데요 ถ้าอย่างนั้นเราไปด้วยกันต่อกับ energy นี้เลยกับเพลงต่อไปนะคะ 다들 여기서 벌써 다 에너지 쓰면은 일단은 부드러운 곡으로 한번 여러분께 들려 พักกันสักแป๊บหนึ่งมาครับ 한번 가볼까요? ไป 멤버들? เลยดีไหมครับเป็นเบอร์ 오케이 그럼 Okay.
ดีกว่าครับ 시선이 뿅 into full swing 이 목소리는 깜깜이 없겠어 넌 장단점 하고 많은 사랑서 내 솔직한 모습을 사랑해줄 것 같아 이제 내게 기회 줘 마음속에 숨이도록 한편을 내게 내줘 I need to see you I want your attention 멜로만 생각해 Gonna make my move get you better 서툴러 Give me a notion my heart is on fire Look a little closer 오래 봐야 사랑스러워 난 너만의 walk forward I've been waiting on your call 스쳐가는 네 녀석 이 순간을 기다렸어 You ain't even know but I was right beside you all this time 너 위에 빈 wallflowers wallflowers I got a song to say I want your love 난 동자해 나를 새길래 You're the only one who makes me grow Only one 찬란히 피어난 꿈 너가 보여 yeah 너 곁에 내가 있을게 우리가 불러줄 때 이제 너랑 별로 컴퓨터 이런 싫어 너의 앞에 불 꺼진 내 face 네 앞에선 이리저리 엉켜 나의 phrase I want your attention 멜로만 생각해 너의 hesitation 조금은 서툴러도 Give me a notion my heart is on fire Look a little closer 오래 봐야 사랑스러워 난 너만의 wallflower I've been waiting on your call 스쳐가는 네 녀석 이 순간을 기다렸어 You didn't even know but I was right beside you all this time 너 위에 빈 wallflowers wallflowers What up? 여러분 이렇게 소리 지르고 있다가 무대 때 이만큼 지를 수 있겠어요? ทุกคนคะถ้าตอนนี้กรี๊ดดังขนาดนี้เดี๋ยวตอนคอนจริงกรี๊ดดังแบบนี้ได้ไหม 자 그러면은 여러분 저희 오늘 이따 재밌게 즐겨야 되잖아요 ถ้าอย่างนั้นเดี๋ยวตอนคอนเสิร์ตจริงๆพวกเราก็ต้องมาสนุกไปด้วยกันนะครับ 저희가 오늘 공연이 좀 길 텐데 밥은 좀 드시고 오셨나요? วันนี้บอกเลยว่าคอนยาวแน่นอนทุกคนอย่าลืมกินข้าวกันด้วยนะครับ 좋아요 ดีครับ 저는 오늘 파오? ผัดกะเพรา 저 잘못 들은 거 봐요 สงสัยผมได้ยินผิดอ่ะ 아 연? ย้อนเหรอ 여기 태국이잖아요 ที่นี่คืออะไรไง 태국 왕? 태국의 요청 감사합니다 ขอบคุณครับ 유치형은 태국의 아들이잖아요 เพราะว่าพี่ย้อนเนี่ยเป็นลูกชายของเมืองไทยไงใช่ไหมล่ะ 저는 또 태국에서 하나 별명이 또 있거든요 แล้วผมก็มีชื่อเล่นที่เมืองไทยด้วยนะคะเพื่ออะไร 태국의 프린스 ผมเป็นพรินซ์ของเมืองไทย 와우 카pun카 저는 시향서왕 ผมเป็นเสียงสวรรค์ 파오 나가 파오의 목소리 ผมเป็นเสียงสวรรค์ของพาวนะครับ 저는
넉네. ผมเป็นน้องเล็ก 자 오늘 이렇게 여러분께 저희의 모습 한번 비춰드리고 싶어가지고 사운드 체크 찾아와봤고요. 여러분 오늘 저희 노래 이렇게 재미있게 즐겨주셨으면 좋겠습니다. วันนี้ก็อยากมาเจอกับทุกคนก็เลยมาพบทุกคนผ่านซาวด์เช็คนะครับหวังว่าทุกคนจะสนุกไปด้วยกันกับเพลงของพวกเรานะครับ 저희는 사운드 체크로 이만 들어가 보도록 하겠지만 이따가 또 멋있는 의상 입고 계셨으면 좋겠습니다. เดี๋ยวซาวด์เช็คก็จะจบลงตรงนี้นะครับแต่เดี๋ยวพวกเราก็จะไปเปลี่ยนมาเป็นชุดเท่ๆมาพร้อมกับเวทีเท่ๆทุกคนอย่าไปไหนนะครับรอพวกเราก่อนนะ 자 그러면 유치 형 한번 마무리 인사 드려볼까요? ถ้าอย่างนั้นให้พี่ยอดบอกลาดีกว่า 네, แล้วก็เดี๋ยวสักครู่เจอกันนะครับผมก็ขอให้ทุกคนนะครับสนุกกับโชว์ของเราในวันนี้นะครับ 그럼 지금까지 파였습니다. 감사합니다. 고맙습니다. เดี๋ยวเจอกันนะคะทุกคน 한나게 하는 것 같이